안녕하세요. 이번에 어쩌다가 보니 전년이 지나가게 되는데요. 거기는 뭐 있지 싶어서 그냥 오기로 했습니다. 시간도 조금 때우고 맛있는 것도 먹고 여행은 원래 그런 거잖아요. 친구랑 백화점 살짝 산책하고 밖에서 한 바퀴 돌고 그리고 단백질 보충 필수! 야미! 그리고 오늘 하이라이트는 케이크! 진짜 그 외국 느낌 나는 맛이에요. 나만 알고 싶은 맛이어서 카페를 안 알려줄 거임. 안녕!